အားလုံးပဲမင်္ဂလာပါရှင်မြန်မာသင်ယိုရီ YouTube Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ Channel ကတော့ပရလောကနဲ့ကမ္ဘာဇလန်းကောင်းတွေကိုနေ့စဉ်ထုတ်လွှင့်တင်ဆက်ပေးနေရမို့ Channel ကို Subscribe လေးလုပ်တော့ပြကြပါရှင်ဟုတ်ကဲ့ပါဒီကနေ့ကျမတို့ Channel ကထုတ်လွှင့်တင်ဆက်ပေးသွားမယ့်ဇလန်းကောင်းတွေကတော့စာရေးဆရာဇေယျမဲပိုင်ရေးသားထားတဲ့ကျွန်တော်ဇာမဏေနဲ့ငါရောက်တော့ကဝီညီနောင်ဆိုတဲ့ဇလန်းကောင်းတွေအတူသင်ရွာမှပြန်လာသူဆိုတဲ့ဇလန်းကောင်းတွေကိုပရိသတ်ကြီးနားဆင်ဖို့အတွက်ဆက်လက်ပြီးတော့ထုတ်လွှင့်ပေးသွားမှာဖြစ်ပါတယ်။အားလုံးကလည်း like ပါပြီးတော့အနားဆင်ပေးကြပါအောင်ရှင်။အရှင်တို့ဒီမှာတရက်လောက်နားပါအောင်လား။ညပဲရောက်တယ်။အခုခီးဆက်ကြတော့မယ်ဆိုတော့ဟုတ်ကဲ့မနာတော့ပါဘူး။ကျွန်တော်မဖြစ်မနေလှုပ်ချင်နေတဲ့အရာတခုရှိနေလို့ပါ။ဗာများလိုက်အရှင်။ကျွန်တော်မန္တလေးမဟာမြတ်မုနိဘုရားကြီးကိုတွားရောက်ပြီးအတိတ်ထံဝင်မလို့ပါ။အော်ကောင်းပါပြီ။အရှင်ကမဖြစ်မနေတွားရမှာဆိုတော့လေမတားတော့ပါဘူး။လမ်းခရီးမှာဂရုစိုက်ပါအရှင်။ဟုတ်ကဲ့ကျေးဇူးတင်ပါတယ်။လမ်းမှာစဖို့ယူသွားတာတော့လောင်းကားပါမလားအရှင်။လုံရင်ထပ်ယူသွားကြနော်။ရပါပြီ။ဒီလောက်ဆိုနှင်းဝက်တန်ရဲ့နန်းတော်ရောက်လောက်တဲ့အထိတော့လောက်ပါလေ။ဟုတ်ကဲ့ပါအရှင်။ဒါဆိုလေဂရုစိုက်ပြီးတွားကြပါဒီလိုနဲ့တမန်ကြောင်ရွာသားတွေကိုနှုတ်ဆက်ပြီးမနက်စောစောမှပဲကျွန်တော်တို့၅ယောက်ခရီးစတဲ့ထွက်ခွာခဲ့လိုက်ပါတယ်။ညနေအခုလောမတည့်ရနေရတွေမှာလိုက်နေရတာဘလို့မှမခံစားရဘူးလားမကြဘူးလား။ဟွန်းမမတိယအရင်ဘွားကညနေကဒီလိုပဲလိုက်သွားနေကြလေ။အရင်ဘွားကဆိုပေမဲ့တိတ်မကြသေးခင်ကအဖြစ်ပြက်လိုမျိုးပဲခံစားရတယ်။ဒါကြောင့်စိတ်ထားမှာထူးဆန်းတယ်လို့တော့မှမထင်ဘူးလေ။ပြီးတော့ကိုကိုလေးပါတယ်လို့ကိုလေးတို့မမတို့လည်းပါနေရညာနေကဘာကြောက်စရာလိုတော့လို့လဲအေးလေညာနေပြောတာလည်းမှန်ပါတယ်တကယ်တော့ညာနေနေရမှာမမသာဆိုရင်တော့ကြောက်နေမိမှာပဲညာနေကတော့အရင်ဘဝကကိုကိုတို့နဲ့စလိုက်သွားကလေးကကိုကိုတို့ကအားကိုးလို့လည်းရတယ်လို့ယုံကြည်ရတဲ့သူတွေလို့ညာနေရဲ့စိတ်ထဲကအလိုလိုသိခဲ့တယ်ပြီးတော့ကိုကိုတို့ကစိတ်ထားလေးဖြူစင်ကြတယ်လို့တရားတရားလေးအပြည့်ရှိတယ်ညာနေရတော့ကိုကိုတို့တို့လူမျိုးနောက်ထပ်ထက်ရှိအောင်မင်းလို့တော့မှမထင်မိတော့ဘူးအမေတော်မြနေလိုက်ပြီးမြောက်နေတယ်ဘဲကိုထပ်လိုက်ချင်းနေပြန်တာလေနောက်ထပ်တော့ရမှာမဟုတ်ဘူးနော်အခုတော့အကိုကနေဖျားဖူးခြင်းနဲ့ဆိုလို့ခေါ်လာတာသိပါတယ်ကိုလေးကလည်းညာနေလည်းဖျားဖူးပြီးမမနှိမ့်ဝက်တန်နဲ့အတူတူပြန်မှာပေါ့အေးပြီးရပဲငါတို့ကနေ့အတွက်ပြောတာနော်သိပါတယ်ဆိုကိုလေးနော်ညာနေငိုလိုက်မှာအမေဟုတ်ပေါ့နင့်ကိုဘသူမှချော့မှာမဟုတ်ဘူးကိုလေးနော်ကဲပါငထွေရစမနေနဲ့ငယ်ငွေချော့တတ်တာလည်းမဟုတ်ဖဲနဲ့အကူကလည်းကျွန်တော်ကပျော်လို့ချစ်လို့စတာပါငွေရသူ့အမတွေချော့မှာပေါ့လို့အမေငထွေခေါင်းလာရောက်နေတယ်ဟုတ်လားငွေရကိုယ့်ဟာကိုချော့ပေါ့ဟင်ညာနေရဒီထဲမှာအငယ်ဆုံးနော်ငွေရဘသူမှမချော့ဘူးလားယင်အကူချော့မှာပေါ့ညာနေရဲ့နေငိုကြည့်လိုက်အကူကမချော့ပဲနေပါမလားဟုတ်လားယင်ကိုကိုညာနေငွေချော့မှာလားယင်ချော့မှာပေါ့ညာနေရဲ့ကိုညမလေးငွေရဲ့ဒီအတိုင်းဘယ်ထားနိုင်ပါမလဲကဲခရီးလဲတဝက်ကျူပြီးနေ့လေလဲစက်နေလဲထူတော့မယ်ဆိုတော့ဒီနားမှာနားပြီးတော့ထမင်းစားကြမယ်ကျွန်တော်လဲတချို့စကားတွေမပြောသင့်မပြောအပ်တဲ့စကားတွေပြောလာမှာဆိုတာကြောင့်စကားလမ်းကြောင်းတွေရဲ့ထမင်းစားဖို့ဆော့ဖြတ်လိုက်တာပါမပြောသင့်မပြောအပ်တဲ့စကားဆိုတာကတခြားမဟုတ်ဘူးညာနေနဲ့အရင်ဘဝကချစ်သူတွေဖြစ်ခဲ့တယ်။ပြီးတော့အခုသူ့ရဲ့ဒီဘဝမှာအရင်ဘဝရဲ့မှတ်ဉာဏ်တွေပါလာတာကြောင့်အဲ့လိုစကားတွေပြောလာမှစိုးရိမ်မိတာပါ။ဒါတွေပြောလာမှကြောက်တယ်ဆိုတော့သူ့ကိုမချစ်တော့လို့လားဆိုတော့အဲ့လိုလည်းမဟုတ်ဘူး။သူ့ကိုချစ်ရင်တော့သူကအခုခလေးတယောက်ပဲလေ။ညီမလေးတယောက်လိုပဲချစ်လို့ရမှာပါ။ဒီအတွက်ကြောင့်မလိုအပ်တဲ့စကားတွေကိုမပြောချင်ဘူး။ပြီးတော့အခုညီမလေးတယောက်လိုပဲချစ်တယ်လို့ပြောရင်လေသူ့ရဲ့ရှင်ထဲမှာဘာတွေတွေးနေလဲမသိရကြောင်းကျွန်တော်ဒီစကားပြောလိုက်ရင်သူတိမ်ငယ်သွားမှလည်းစိတ်ရင်မိပါတယ်အဲ့လိုအကြောင်းကြောင်းတွေကြောင့်မလို့ဒီစကားဘက်ကမသွားချင်ဘူးဒါကြောင့်မို့စကားလမ်းကြောင်းလွှဲလိုက်တာပါအခုတော့စားတော့ပြီလို့ခဏတစ်ဖြုတ်ထပ်ပြီးတော့နားနေကြတယ်နားယူကြည့်တော့တနားယူထိုးတော့မယ်ဒါကြောင့်တနားယူထိုးမှသွားမယ်ဆိုပြီးနားနေကြတာပါကျွန်တော်ရဲ့စိတ်ကတရားမထိုင်ရတာကြောင့်နေမထိထိုင်မသာဖြစ်နေပြီတရားပဲထိုင်ချင်နေပါလေ။ကဲငါတို့တနားထိုးရင်ခရီးမဆက်သေးဘူး။ငါတရားထိုင်အောင်မေး။ငါတရားထိုင်ဖြုတ်မှပဲသွားကြတာပေါ့။ဟုတ်ကဲ့ကိုကို။ထ
ไทยนี่จะนั่งรู้เลยก็เป็นอย่างไรเปลี่ยนวิวเปลี่ยนเส้นนี้จ้ะมาตรงหน้าจ้าโลไม่ได้มีอะไรมาเปลี่ยนเส้นเลยจะนั่งเลยอารมณ์เปลี่ยนแต่ยังสาไทยมาโรเลยตอนนี้สุโรเลยเงาตาจะชูกูจ้าอย่างเลยทำไมไม่ได้ก็ตียังทันลูกชาวบ้านเลยตาจ้าจะนั่งตียังทันยังละเส้นพี่บ้านเลยอารมณ์ไม่ได้ท่าจ้างารู้สิจะคู่กูลานี่เลยไม่รู้พี่ได้ไหมตีบุ ข้าเรียนสูงารู้เนี่ยไม่ว่าละก็สูอายุขนาดไหนอากูจะอันนี้น่ายังมาอายุขนาดไหนเอ็ชเอ็มเราจะตัวเล็กสุดละมาตีบูน่าเรียมาเนี่ยว่าจะเหยียดที่เป็นหัวจ้าละมาที่ยังไทยน่ะว่าเชื่อเรียบเชื่อเลยยาวไปเนี่ยว่าแต่งาตัวเรียมาสูอันนี้เอาไว้ตัดดีกว่าอายุขนาดไหนตัวกันไม่เป็นยังมาไปเลยเงื่อนที่เรื่องอายุขนาดไหนทำไมตัวกันแต่แม่จะเปลี่ยนทำมาอายุขนาดไหนอากูแต่งาเราอายุมาขนาดไหน เฮ้ไม่เป็นยังจีเก๋บ้าละกูไม่เอจีจีเว้ไม่เจ้าเนี่ยยังไงตัวก็ไม่เป็นยังจีเก๋เว้กูก็เนี่ยตีละตีเองาแล้วแม่ช่วยมีตัวเราเว้พอพี่ลาเราเลยจีเก๋ดิเช่เนี่ยว่าแต่เฮ้เอเช่จีเก๋เนี่ยเนี่ยสิเนี่ยเราเส้นพี่เราบอกงานเราก็เส้นเนี่ยก็วิ่งเอาอย่างไรล่ะเลยเนี่ยเราเยอะสักไปเขาแก่เส้นจีเก๋ไม่เป็นยังจีวจีเราเต็มยุคเช่นนี้ไปเลย ไอ้ยังรู้อาบีเนี่ยปองเล่มาบ่าวนี่ว่าแต่งาเราตัวไปไล่เด็กไม่เจ้าตัวรู้ล่ะเลยปกติจีนี่เลยก็วิ่งเร็วตั้งใจพบว่าเงื่อนที่เนี่ยตีเราเลยนี่ว่าแต่งาคือบ่าวเราเนี่ยจ้าวเลยไม่เป็นยังจีเก๋เต็มมาพี่ลาเราเลยไอ้เต็นรู้ด้างาก็วิ่งงาอย่างไรพันนี่เกล้าคนนี้เช่นนี้ไปซาลาพันงางาเปลี่ยนไปอย่างใดแค่เลยทำไมตัวรู้กันเส้นยังไงงาที่เอาเรื่องมาเช่นไหนมั้ง ถ้าเจ้าง่ายก็เอาเงินเอาเปล่าไปเช่าเปลี่ยนนี่กันละนั่นเอาเปลี่ยนยังก็ต้องขายยามาสูโลเช่าเปลี่ยนนี่ที่พักก็เช่าหลังกันละเช่าหลังรอเต็นรู้อย่างหัวเต่าใหญ่ทำไมเต็นรู้มาเลยไม่ตีเขาบ่งาตาจะชาร์ตเนี่ยเอาเปลี่ยนเต็นรู้เนี่ยตุ้ยมาเลยไม่เข้าบ่ปีรอคือเต็นรู้ก็เจ้าก็ไปมีตัวเล็บเช่นนี้บ่ถ้าเจ้าเนี่ยว่าแต่อายุมาแค่ไม่รับเช่าไปตัวก็ยังดูเรื่อยเชื่อมาแค่ไหนเอา ตัวเนี่ยกงวิ่งกับพี่วิ่งไปในเกล้าบ้าทำไมตัวนั่งกูไล่นี่เลยกงวิ่งดูกันเลยเข้มไม่ปองมาปอบตัวนั่งกูเช้าไล่นี่เลยปองไหมอะคือตัวรถเต้นนั่งกูปาลาเลยมาละปาลาเลยตัวรถสีก็ง่ายกงวิ่งอ่ะมาพี่นั่งเก็บบ่เนี่ยเชื่อเลยมาพี่นั่งเก็บบ่เก็บบ่ตามสูเลยเต้นกูเป็นแม่หนีบีน่าเลยบ่เจ้าหน้าตัวรถนั่งกูอัดท่าละเจ้าจุดมาเลยรู้ด้าชาวบ้านเลยเจ้าหน้ากูเจ้าจุดเดินสามลูก ตัวรู้ก็พ่อพี่ลูกติ่งหัวไหล่พยาละเลยอะไรก็รอเจ้าหน้าเย็บปีนี้สอนนี่จ้าเจ้าหน้าก็จมอยู่สักขันสักจะลงนี่มาบ่เอ๋ลีพี่เต๋อมาเลยดีลูกรับว่าดารีก็ดีอัดตัวไปลูกด่านนี่มาบ่เฮ้ยเอเช่ตัวรู้นี่ล่ะเนี่ยเว้ยเจ้าหน้ามีมารู้เย็บผู้เบี้ยวก้าวไปปีบ้าเจ้าหน้ามีมารู้ก้าวไปเรียนเย็บสันไหล่ไปไหมก้าวมาไปเนี่ยว่าแต่ก็อยู่ใส่จ้าเขาเก็บมาเอเช่ ก็วิริกาเส้นยันเหลือเพียวไปเลยทำไมที่เกิดจากเจ้าหน้าเวงป้าจะมาดูเราพอเงื่อนที่เราตีเราดูเราในเรื่องชาติบ้าบีแต่เจ้าเจ้าหน้ามีอะไรเนี่ยไม่เป็นยังจีเกน้ำมาเวนี่ไรไปเลยมีอะไรก็เสียไม่ชาติเลยไปเลยไอ้เจ้าบ้ากันรู้เลยทับเบียวมาพิเศษเจ้าหน้าบุมีอะไรก็ยังน้ำมาเวนี่เนาะฮักกูก็อะไรเช่นมาชาวลาบ้าบีก็วิ่งง่ายก็วิริกาก็ลองช่วยดูดีไป เอาไว้สาวไว้ท่าละกันเลยปงเสียนดูดีบ้าปูสูรารีก็ยันนารีบ้าอากงดูดูไปอ่ะมัวรีพี่แม่บอกง่ายอย่างหล่อตัวตัวสูรอง่ายอย่างอ่ะมัวพี่ยามีง่ายอย่างอ่ะมัวอะคุมาเนี่ยบูราเลยเออตาวารีงารู้แล้วหรอหุ่นเสี่ยวไม่ดูดีปอลาบีปอลาหรอป้าพี่เลยนี่น้องเอ๋เสียบยังไงอย่างบอกนี่น้องเปล่าไม่เลยล่าเสี่ยวเสียท้องอย่างบอกเขาเดี๋ยวนี้นะงารู้แล้วหรอเอ๋เสี่ยวเอ๋อากงเสียนขยันไป อาทิตย์สุดเนี่ยตียาเราไม่มาละแกจะว่าอะไรยังไงเนาะเจ้าเอ๋ยตัวฉันเลยตัวเมย์ตัวรู้กันสกาวตียาจะคงเปลี่ยนไปน้องสองเปลี่ยนตียาก็ยังตีเราว่าเลยปีนี้น้องเลี้ยงก็ตัวรู้กันส่วนเนี่ยยังตีเราไม่เข้าไปตีเราซาลาบะไอเราเงื่อนที่รู้กันตัวรู้อันนั้นไม่ยอมเข้ามาส่วนเนี่ยเริ่มพิจิตรก็วิริการเลยเช่าเงี้ยเนี่ยตีเราจ้าเลยน้องต้องเงื่อนที่รู้อันนั้นไม่เช่าเราไปเลยเงื่อนที่ตียาเนี่ยนึกว่าแต่งงานเลยคิดเนี่ยตัวรู้ไม่
ก็ไม่ได้ยังส่วนอ่ะก็ข้ามมาลุเลยไม่ยากบ่
ตัวเราง่ายเอาปองได้ยังส่วนอาเสียงเลยจีเลยมวยเป็นยังจีเกียวเปลี่ยนตัวมันนายมุ่งส่วนเลยเช็ดได้ไหมก็วิ่งง่ายเอาการนี้กันน่าได้ตาสุดอ่ะยันดูยังส่วนอาอุชมาจะไปยังลีลาลุยเอาลาเปียวได้ตาบ้าตาสุดตัวเราก็เลยชอบตัวเราไม่ยากบ่พอเขาเดินลุยตาตัวเราส่วนเนี่ยได้เด็กขามาเนื้อวัดตานุมาข้างในมาลองสู้ยังยังเลยตัวเราก็อาเนี่ยจะยังชอบได้จ้าละบาลีบาลีเดี๋ยวมวยเดียวสกับเปียวจะได้เฮ้ยล่ะ ถ้าจ้าง่ายสิงาลูกจะนับใช่ไหมจะนอรู้จีนีทำมาไปก็วิ่งง่ายเอาเที่ยงแต่ยังก็จะนอรู้อันนั้นเอาเช้าหน้าไปเลยตัวก็ไม่เป็นยังจีเกสิเต็มไปอ่ะเปลี่ยนเวลาเลยถ้าพี่แม่ไม่เป็นยังจีเกก็จะนอเย็นหน้ามาชินยาจ้าจะนอเย็นได้งาปอลาเลยโอ้ดีมาเลยส่วนเสียลูกเดียวเสียไปนะแต่สูงารู้เนี่ยยังไม่ตอบไปบ่ง่ายเอาง่ายเต็มสันนี่ประตูเนี่ยเปลี่ยนเนี่ยเทนี่ลูกเล็กก็วิ่งก้าว ก็วิ่งกันอ่ะแต่เงาจังยังเป็นสกับพี่เนี่ยเฉยในวันแต่ยังลาไปส่วนเนี่ยพี่ยังเนี่ยพี่อะไรได้บ้างในวันแต่งพี่รู้ว่าตัวกูละงาตัวเนี่ยสกับพี่เฉยก้ามาวิ่งเฉยงาเนี่ยสกับพี่เฉยเฮ้ยล่ะชุดตัวไปละอากาวันนี้เสียเนี่ยงาสกับพี่ยังเนี่ยบ่เฮ้ยล่ะไม่ยังได้งากะมีเงาเป็นล้านที่ก้าวไปมาโมลุเลยตัวก็อารมณ์พี่ยังไม่ใช่ดีเลยเนี่ยสิทำไมจะมาจะน้อยเสียมาปล่อยเลย ถ้าก็จะน้อยเนี่ยไม่ใช่ผู้ชายตัวบอลลูนเลิกช้าเลยส่วนในตีในมาเลยถ้าพี่เมย์จะนำมาพูดท้าบุที่จะได้เมจินี่ไล่ไปเลยอะไรใช่ไหมตัวก็จะน้อยได้เงาส่วนในเจ้าคนไล่ไปเลยแต่ถ้าพี่ไล่ได้จะน้อยได้เงากับมาเกวบุถ้าจังเสด็จทับจะได้จะน้อยได้เอาทั้งหมดเจ้าคนไล่ไปเลยจะน้อยได้เงากับเกวต้อนกันได้ไหมอะไรใช่จะน้อยไปนำมาก็ไม่งอนยาสักอีกหรือเปล่าบอลลูนไปเลยฮ่าฮ่าฮ่าไปรู้เลย ไม่อากูไม่ตอบพี่มาละงารู้ใช่ไหมเว้ยคำนี้ตียามมาพูดอากูหรอตีไรต่อตัวก็อารมณ์เปลี่ยวเปลี่ยวเลยเจ้าหน้าตีไรไปตัวคุณอากาลูเวลารอไม่สุดาอุปเสียสันไม่เล่าเนี่ยเจ้าหน้าข้าไรลูเสียอย่างนี้ก็เป็นมาไม่ต้อนในสียาลูอารมณ์เปลี่ยวไปไม่เปลี่ยนไปเสียสันไม่เล่าเนี่ยลูไม่เปลี่ยนไปพนันจะเช่าปล่อยต่อก็เวก็ไม่เล่าไหนหนอบุงะงะงะพับพี่ตัวอะไร งั้นเราลงไม่ยากหรอกบุไม่เอาปลาลงไรต่อเลยไอ้ยันส่วนนี้เราเปลี่ยนเนี่ยเมนูอ่ะงั้นกูอยากพนันจะจ้าไม่เล่าไหนหนอบุปผ่าเหรอจะน้อยไม่เอาเปลี่ยนตัวเลยปมเองจะน้อยสิ่งก็เวียนมาหอบบุงั้นพี่รู้ใจนี่เลยก็เวียนไปแล้วต้องอีเช่าตัวจ้าวเลยป้างั้นเราพนันจะเช่นนี้ไม่เล่าไหนเล่าไหนเด้เหรอไม่เอาไปดูเลยงั้นไปดูเลยก็เมนูตีบุมาหลบบุอะคู่งั้นไม่เอาเว็บพี่ งาไม่เนี่ยสกายสิสิเปียวเจนี่ไม่รู้เก่าเนี่ยเจ้าจะฟังสกามามั่งสิบูงาอักขุลเซงงารู้นี่น่ะงาอยากส่วนปังสิลายไม่มาเปียวเนี่ยไม่มาลายน่ะมันนายนายบูโอ้ไม่รู้ก็ไปเช่นเลี้ยงสยามเลี้ยงสวาลาไม่ตีบูปอฮ่าฮ่าไม่รู้เก่ามีกูดูท่าสอบเป็นเสียป้ามามั่งลูบูรู้เก่ามางารู้กูนายน่ะงารู้ยังเช่นเดียวกันสิเลยเก่ามีงานอะไรบี ถ้าสูงเอาใจจ้าละพ่อเมนูกูไหนนะเด็กเกตียาเวชีระเฮาล่ะมาเฮาอยากตียาเอาล่ะฮ่าฮ่าเกาหลีงารู้หรือเปล่างารู้ไหนเมนูอากงตั้มเองเมนูงารู้อากงตั้มอืมมาซื้อบ้าบูลองจี้อ่ะงานไหนเมนูงานใจตาเราไหมเมนูงานไม่อยากพี่ยามิใช่เลยตีด้านในหัวตั้งงั้นทวีงานไหนเนี่ยมวยเป็นยังจีเกโกอ่ะส่วนเรื่องเสมอมาที่ใครเอาก้าวเวท่า โอเคก็เขาเองแต่ที่ทำอยู่ได้บ้างเก๋เมนูซาไตลุยาบีเจ้าเอาลูกย่อรอตัวรู้ง่ายอย่างหลงหลับไปเจ้าเอาใจจ้าเลยดีที่ข้ารอเจ้าเอาลีลาบีมาได้ตัวไปส่วนเนี่ยเอาไว้กันเลยใจจ้าละบ้างเจ้าเอาใจง่ายกับเจ้าปอลาเลยตัวรู้ยังส่วนนี้เลยก็ไปทาร์ละบ้างก็เมนูยังใส่กระดูกก็เจ้าเอามาขายหน้าเจ้าป้ามาไม่รู้เพื่อนในบ้านเลยก็วิ่งกันแสดงพี่เดอะไรใช่ไหมเจ้าเอาใจง่ายถ้าเกิดตัวเป็นมาเลย ดีลูกแต่งงานก็ต่อรอตัวรู้ว่าจะน้อยเป็นกลุ่มยันนามุบีงานอยากแต่งหลายรูปเลยเดียวเจ้ากงอุตยาล้วนเนี่ยกระทำเลยพี่อ๋อน่าสงสารวิญญาณละมาส่วนนี้ปล่อยเลยจะน้อยก็ส่วนนี้พี่พูดเรื่องนี้จ้าละบ้าจะน้อยเลยก็ว่าไม่ได้ใช่งานอยากก็ส่วนนี้พี่พูดเรื่องนี้จ้าละบ้าจะน้อยเลยก็ว่าไม่ใช่ดราจ้าคือลูกอันนี้นี่ใช่ไหมตัวรู้เดียวเช่นอย่างส่วนกูละมาขนาดนั้นงานอยากบอกสู้แต่ตีมาเลยตีจ้าวเลย อาจารย์เศรษฐกิจเช่นนั้นเราเข้าไปเสกุมิไลเดตัวตอนนี้ถ้ากูการันเล่ามาบ้าถ้าจะ
เช้าข้าวหน้าดาวงาสามนี่เต้าขอเลยจ้าร้านเนี่ยเสี่ยวหยางเช้าข้าวเนี่ยคือจะเจ๊งาสีเสี่ยวหลาสีงาสามนี่อเมย์จะน้อยอเมย์ส่งเนี่ยเช้ามาเว่เช้าข้าวปอนลาเลยอันนี้เช้ามาเว่ก็วิ่งงาเยาะกันเลยส่วนเนี่ยเจ๊ดตัวร้อยอันส่วนยังต้องนิบาร์เลยอันนี้เช้ามาเช้าข้าวเช้าลาบีมุลจะน้อยก้าวไปบาร์เลยเช้าข้าวตัวร้อยส่วนเจ๊ดเช้าเนี่ยจะเช้าที่ส่งตลาดไม่ตีสิเนี่ยก้าวมาวิ่งเสี่ย จะน้องอารมณ์เปลี่ยนไปขนาดจ้าร้องก็วิ่งไปส่วนพี่ตาเสียตัวเลยตัวรู้ยังตัวเนี่ยเช่เสียข้าก็จะน้องยังสิ่งก็เปลี่ยนตัวบาร์ดเลยอันนี้เช่มาเว่ก็วิ่งสิ่งก็แต่อันนี้ไงทั้งหลายเลยจ้าตัวบาร์ดเลยอันนี้เดี๋ยวมาจะน้องเลี้ยตัวรู้หน้าตัวอะไรเดไม่เอาเสียข้ากูร้องเสียข้าใครสิ่งนั้นเนี่ยบ่เขาเดี๋ยวเลยบาปเชื่อเลยงารู้ช่องไปบาร์ดเลยงารู้ตัวอะไรบ่งาเดียวไปบีงาไหนงาใจจ้าลงไม่รู้ ก้ามีไม่ใจจ้าล่ะไม่มาตั้งเลยงารู้ตาวิมจิโลงารู้ตาวิมจิโลงารู้เปลี่ยนตัวเองงาเสียตั้งเลยไหมตาจ้าไม่พาเวลล่ะงารู้เขยิมไหมก้ามีงาไม่ได้เอาพี่ไม่โน่ตีลูกเล่าผู้ประตูว่าใครน่าเลยไม่โน่เอเชียสุราประตูเลยงารู้ก็ประตูใครน่าเลยสุราดีกว่ามาส่วนอาจิมังส่งเลยยังใส่ในดูไม่ใช่เลยก็วิ่งกันจบไปเฮ้ล่ะ จ้าอย่าล่ะเนี่ยแม่จีเวทำไมแม่งามติบูชาบาร์ล่ะอะคุณแม่งามเมนูพะโล้มาเลยมีใจจ้าล่ะก้ามีตาสูเมนูเปลี่ยนอะไรส่วนยังไม่อะไรล่ะมันเล่าไหนบูงารูเปลี่ยนอะไรก็ตีน่ะตีตัวไม่งามเมนูก็ไม่ค่อยรู้ยังไงเนาะทำไมเมนูกูรันรู้สิจ้าล่ะฮ่าฮ่าฮ่าใส่ตัวมากามูไม่มาตาบูสัวเลยเก๋ยี่นานอตัวรู้ว่าอะไรเปลี่ยนไปจ้าน่ารักจ้าวีตาเจไม่ยังไรแค่มาเว ตัวรู้ยังข้ามาไปตัวรู้ยังทำเนี่ยก็โกโก้ส่งเสียงตัวจ้าวเลยเช่นเช่นเมย์เงี้ยไม่ทัดเอาไปหรอกจ้าพี่ตัวจ้าวเลยฮึเกล้าแล้วมันแค่จ้าวเว่เกงารู้ที่อันนี้เคยสั่งหรอไม่ยากหรอบูดีมาเวน่าจ้าเมย์เคยสั่งเลยเนื้อวัดแต่ยังแน่นอนเช้ามาเลยไม่เข้าตัวบูเข้าเดียวก็อะไรก็เนี่ยจะน่ามีมือบุเปล่าไหมเอ๊ะเอ็งอะไรยังนี่เลยกูไปเมื่อกี้เลยเอ๊ะลาลิมยังนี่ จะนอนในนายกจีไรต่อลีนายทุนเอบีดีเจ้าลงเลยยาละบ้าเมื่อไรรีปานียามโมโลดีโลจงดูไอผู้เอชงาโรอัตโตสุวารีรูเลทเทมีบารีแต่บีเมย์อะไรก็เลยไปบ้ามาลงลุมยานเอตัวเจ้าจะนอนกูรันดีเจ้าลักขันลายยาละบ้าจะนอนรู้อะไรยามาเว่ก็วิรินเนตไตเคเรนียามานาบีสิ่งที่ชอบในนั่นเลยจ้าวารีเจ้าเขาเลยเจ้าข้างเลยเด สาวตาผู้กูรอยานี่เนี่ยตีดาวกูว่าเสียเสียไปไอผู้เนี่ยทั้งยังเจงกูรอเงื่อนที่อย่างเสียสมารีเจ้าเก่าเนี่ยจะช้ามาเก่าเนี่ยเก่าเนี่ยมากันไหนเอาเลยเงื่อนที่เก่าเว้ยเก่าเว้ยสีมันช้ามาเลยตามมาเลยประตูมาเกินสองสามรูเว้ยอากงเอลุยามาจะโน่รอพามามาเล่าข้างชาวบูตาเจ้าจะโน่เลยมวยเป็นยังจีเกนเนี่ยสกัดทั้งเปียวเพียแค่บารีตีงอตีนี้อะไรมาตีได้จ้ามันเลยเว้ยชาวตัวเนี่ยหลังมวยเป็นยังจีเก๋มาเข้าป่าเอาลูตา บาลูไม่อะไรโอ้แต่งาลุลุลลันนี่บ่ยุ่ยเฉยแค่ละมั้งล่ะแต่งาตอนนี้อะไรบ้างมันนี่เว้ยชาวตัวนี่ดูดีลุลไล่ไปอพยพขยันร้าเลยเที่ยมีลุไม่จริงอ่ะบ้างงาก็ที่เอาเรื่องนี้บ่ทำมาตัวเก่งกันเลยก็เป็นมานี่มาเลยสุดละยุ่ยเฉยท่าพี่ตาบ้างปีละงายุ่ยเฉยท่าเนี่ยนี่ยามาเว้ยนี่ละแต่สู้บาลูตัวรู้กันไล่พันอะไรแต่งาเป็นลุลไล่ไปด้วยตัวอะไรงาก็งานี่เรื่องนี่ยากันเลย เพียงอดต้องเนี่ยมาจะเจ๊งไม่ทัดอ่ะงาอาซาซาบอกว่าอะคืองาอาซาซาบอกว่าต้องเนี่ยพี่ไปเลยตาเจ้างาทัดลาละอะไรมางาจวักแกงสุกีลาไปโอ้ตาเจ้าก็ติงาตะขาอาซาซาไปเองต้องเนี่ยมาซาไปนี่นายเนี่ยบอกเลยเฮ้ยล่ะเฮ้ยเด้งาตะขาซาอีเลยไปเตียงกันเนี่ยซาละตาเจ้าเนี่ยงาในนายนะโอ้เจ้าหน้าตาบ่าวไปมาตีเองอาฮาราเตดีปีนี่ตะลุงเนี่ยบอกอืม อันนี้เปลี่ยนเลยทำไมไม่ดูเราไม่ดูนี่บุปผาเอ็งเลยก็ย่าตาสาวด้วยเป็นพี่ๆซาจามันเลยอืมย่าเนี่ยสามีมูบีเอ็นจีเก๋ที่เราสามาละมาสาวเอาลูกตาที่เราสามีหากะงาอากงสามีน่ะงาไปพี่มามาเหอะพ่อตาจ้ามันเอพี่มางาบ้าตางาไม่ไล่ป้าเมย์ก้ามาบีตาสุเล่คุยพี่บ้าอ๋อที่เราเนี่ยจะนอนเลยงาทวีรุ่นเนี่ยดูย่าตาสาวไป ปีอ่อเตียงในเงยไทยไปมันน่าจะคิดสมามุโลสสเวเอไลปาเล
มันแค่ยังอายุจริงอะไรอย่างมองยามยามเนี่ยจ้ะสาวๆสิสิงั้นก็เลยออมยิ้มแต่ใจยาวจนน้องนุ่งหลังเก็บไว้อะไรเช่นตีร้าลงกระทุ้งเลยนุ่งในจ้าวียามนี้เดียวไปมันนุ่งเดียวว่าเกิดเต็มลูดาตีเหยื่อเจ้าจุ๊ยงั้นบอกมาหน้าข้างสีตัววีน้าข้าวขึ้นจอยเตียงสบายไหมเกิดเกิดตัวเล็กเจ้าจุ๊ยมาเลยงั้นเราเล่นมาดูหน้าจ้าที่กาเป็นหลังเกิดจ้าล่ะบอกก้ามาบีมวยเปลี่ยนจีเก มวยเปลี่ยนจีเกก้าฉันน่ะน่าจะไปทัวร์ตาบารีนี่ว่าแต่เราป้ามาไม่เปลี่ยนเก็บบุตรทวีแม่นี่ว่าแต่งาเราอันน่ากันนี่มวยเปลี่ยนจีเกตัวเล็กกว่าจีบีอุ้ยยนี่บารียานี่นูบีล่ะฮะนูบีก็ยานี่น่าจะเอ็มยูบีเทนี่ยาวันนี้ยานี่เอ็คุมาช่างไหนกวยไปสิดีมันน่าจะหาบุเก้มันน่าจะสักคนนี้สาบีใครจะจำมียานี่งาตัวน่าจะเนี่ยเดียวจะสู้ยังตัวเล็กปมา ตาบีเม่จันนารุตุโกน่าเลี้ยงไปลูกยาเลยปารุโซนั่งเช่าลายาระเป็นแม่ในเดือนต่อไอจังวะตัวเอเยนงาเป็นเล่าไปจังคันค่ะอะคือว่าเราคลีดยาลูกไปเลยดีแล้วที่นั่งเช่าทาร์เรสุระตัวเอกขนาดกุลิกาเป็นแค่ในบ้านมาเลยดีลูกเน่จันนารุมันได้สั่งสั่งกันซาบีโร่เนื่องว่าแต่ยังแน่นอนก็คือสักแค่จาวาเลยแล้วมาเลยเอเยนลูกเวน่ายังตัวเองเนี่ยคือสักยาลาบะอันนี้เราเช่าลานี่ร้องจันนารุเอเชคันลันละมา เต็งตลอดตัวไล่เต็งอันนี้เต็งอ่ะเอเยงอ่ะที่มาเลยไม่ใช่บ่อะคือมาเบิกเช่าลาลาเลยลูกเลยด้วยนี่มีบ้านเลยอะกูโฮชิมาเต็งนี่ตลอดมาละเอเยงอ่ะมาด้วยมีบ้านบ่งั้นทุเรียนยืนตัวเลยปมมาเขาเต็งอ่ะทุเรียนงั้นเลยเอเยงจะข้าที่กับเช่าตัวน้องอ่ะมาด้วยมีบ่ตาสูเบิกเอาไปลูกเช่าลาลาเลยมาตีบุนอ่ะกูเอเช่อะไรมาลูกเดียวอย่างหัวตาดีชินี่เลยตาสูลูกชินี่อ่ะบ่เขาหลานหนึ่งวันเด้ เขาบ้านเองเขาว่าเที่ยวมาสิล่ะสิบบ้านเองเขาล่ะถ้าสิวงาเราตัวที่จำเองประตูเลสุระโอเคเอเชียตัวว่าเวเชนดีลูกเน่จันนารุเล่จันนารุยังเอเชียขนาดนั้นมั้ยเนี่ยยาร์เลยเตะเองลิสิวเช่าตัวจ้าบาร์เลยเตะเชียวเช่าตัวงาทุยังนั่งคอจีเลยเตะเรามาลุชิลามาตีบุจันนารุเคยตัวเลยบ้างาทุยังอันลูกอมีไรตัวเตะเรื่องนี้อัตยันอาเพนนั่นเสียเชล่าเวเชียอเมรุเดียว เจ้าจะเช่ากันงาเจ้าต้องมีทนายมาเลยจะนอนในสู่อากูเดียวหรือพี่ลุยอะไรแต่เอเยว่าเมนูอ่ะประตูรีเลยงาลุยเนี่ยวิ่งเอาดีแล้วนัดเดทที่งาเวลาละเมนูอ่ะลุยเราไม่เพี้ยนไหนมั้งงาน้ำมันอะไรตัวจ้าตัวจ้าเสียท่าบ้าจะนอนรู้กันเลยลุยไปเว้ยอากูพี่จะรู้ที่นี่อ่ะก็ต้องยันเนี่ยไปลุยตัวเอเยว่าเป่าเนี่ยเนี่ยบ้าทวิเม่ดีแทนเนี่ยจะนอนรู้กันต่อไปอากูพี่น่ารัก ถ้าสูเมนูอ่ะลุยไปเข้าไปเลยลุยสุ่ยเลยงาเป็นสักการณ์นี้ตัวตาทับไปตะคุกก็ไม่เปลี่ยนเมนูทัดตัวจ้าเมนูเท่ากับไม่ยากเชยอะคุชเซนทัดตัวจ้ารออันนี้อะกูก็จะนอนรู้ก็ทัดตาบุเวเปลี่ยนนี่เลยป้าจีเวเพี้ยนในบ้านสิตุ่ยเชี่ยมาเชี่ยมันในเซจเนี่ยปองเมคุณน่ากันเลยตุ่ยเปลี่ยนตุ่ยเป็นสักการณ์ตะคุกก็ไม่เปลี่ยนเท่ากับไม่ยากเชยทัดตัวจ้าลุยเปลี่ยนไปเลยจะนอนเทมีไรด่าตะคุกก็ ไอ้ยังน้องอ่ะยังงอการยิ้มมาด้วยกันเลยคลีโลวันนี้ส่งยาชินี่ลาโลจะนอนเทมีบาร์เลยดาวิเม่เฮาเฮามาเฮาเฮาตัวบาโลอะคุลบเชนีบีดีโลลูตัวเอี้ยวเป่าเนี่ยตัวเรามาลานี่ยาลาเลสุระเอเยนเลติจมาเลยตาจังไม่เปียอะกูยิ้มลงยังกูยิ้มเมลุเลส่งเพียงไรบาร์เลยอะกูเสียท่าบทที่เปียไปยังสิจะนอนรู้กันอะกูเลวลูรีบาร์เปียอะกูเสียมาบุบานีจะนอนรู้ว่าอะกูบ้ามาเมลพู บ้ามาไม่รู้ผู้ส่วนเนี่ยตัวจ้าบ้างาต้องไม่มาเลยงาเมนูก็ตกข้างมายาวเสียจมูงาจ้องเลยไม่ที่ใครเสียจมูบ้าลูเลยก็อากูก็ตะคุกกับพี่นี่ตลอดเลยบ้าพี่นี่อะไรสุระเดียวพี่บ้าละขัดใจไปกว่าเมนูตกข้างจ้าเลยไหมงาก็เป็นเสกสิ่งนี้ด้างาด้าเมนูก็ตะคุกกับจ้าเลยไหมเมนูตกข้างจ้าเลยไหมปีอ๋อไอเราง่าบ้ามาตีอะไรมาเหอะปูเก๋ดีแล้วสุดจะนอนทับบ้าไปอากูเสกอีท่า อากูมาเจ้าเนี่ยดีลูกพี่มาเจ้าเพ่เสกอีอีเวทาวะอากูจะคุกกับพี่ยังเอาจะนอนรู้กับป้ามาพี่มามาเหอะปูไม่เอาบุงาบลูเวทเองอันลูกพี่ลามามาเหอะปูตาสูอากูยังจะนอนตัดที่พี่ไม่สุยอากูชมมาละไม่เอาบลูตัดที่พี่มาเลยอากูอันนี้เนี่ยจะนอนรู้กับทุกข์ยามาสุยเนี่ยสุยจะนอนรู้เรื่องอันนี้เรื่องที่เนี่ยตัวอากูก็จะคุกกับพี่ละป้ามามาพี่บุจะนอนตามวิญญาณ ตะคุกกับพี่ตัวเองนะจะนอนตามวิญญาณไป จะนอนกับอารมณ์พี่ไรดอก
ตัวก็ไม่ยอมตัวลงในจีนไปเลยทวีเมจันนารูเรก้าเดินส่งเที่ยวเย็นยันนากามาเจ้าหนี้เนี่ยปองมาปอราจ้าตัวลูกผู้ส่งเพื่อท่านเนี่ยปองเมตัวก็จันนารูเย็นยันนารูก็ไล่จีบไปปัตมาญาณิโอจีเดทวีเมญาณิอังเฮราจ้าตะคุกุพี่ตัวเองตัวน้องน้าอย่ามาเจ้าหน้าเจ้าเนี่ยพี่เลยเมตัวก็ตีเราจีไล่เดอะลูกจีเราก็ตีเราก็เลยเนเน่มาไม่ต้องรู้ตาจ้าตัวตีเราลูกผู้ส่งเพื่อไล่ไปเช่นมาเลย ปีรอตีเราจีบเลี้ยงยูทูกาที่เมืองเลยคู่เจ้าเจนดูเท่าจ้าบีตัวเองตีบาซีตัวก็อารมณ์เปลี่ยนเลยจ้าทุสันเองตัวเองกูเรียกกันเลยนับผู้มาจูทันเองบีอาจารย์มาเลยปาเลยไม่ไม่อาการยิ่งจะกังทันลาวาเลยแล้วเทมาเลยต้องยังจวนเลยแล้วเชิดเจ้าก็ไกลทันเลยทุสันเองสุรากาเอร่าเปลี่ยนมาเข้าปูจันน้อเอรีอากูกูจีดงาตัวเองกูมาบ้ามากันยังเลยไม่ดูบู อาสวนเนี่ยพันที่ท่าเราไม่เข้าเพนเนสุยเป็นลูกมะกาวเนี่ยยามาสูจะน้อยเนี่ยมีสิมาพูดยังน้องยังอาบารีทวีเมย์อากูกับเอริลูกจ้องเลยเด็กเช่นจ้ามาทัวร์ลาลาบ้าบ้ากาวเลสัวอดีตอาจารย์พี่ลูกเราไม่ยาบูเป็นลูกเลยไม่เข้าตลอดแต่เสียแต่ยังเลยไม่เข้าพูแต่จ้าเป็นลูกอากาวเนี่ยมามาดูเวเชื่อเลยสุดตลอดไม่เลยไม่นานนี้บารีขนาดกูมาเลยอังวีดีทวันนี้เดย์ตัวใหญ่กงเงาตัวใหญ่อาสวนก็พบยังนี้อาบ้า ตัวใหญ่ส่วนเป็นเราชีตเลยสุดละจะน้องแค่แม่ลูกเราไม่ยาบูปลาลูสูจะน้องมีบุรีปลาลูอาการมีมาที่เราโกงหัวชั้นมันยาบูเดี๋ยวว่าไม่สุยเนาะก็วิ่งอันนั้นเอาเรื่องอันที่เราชั้นมันยาบูทวีเมย์อังวิชั้นนี้ผมอ่ะมาดูพี่มูจะน้องเส้นสายจะตัววันนี้อันนี้อาการอ่ะชั้นเราพี่ยานี่ตีด้านสิบเปลี่ยนตัวเลยอันนี้ใช่ไหมตีด้านยังตีได้แต่สั่งปลาลูชั้นเราวันนี้ไหนน้ำมันไหนน้ำมันเต็มบู ตัวใหญ่ตะเคียนก็กางเว็บไว้ด้วยท่าในปมมาหัวกางเปลี่ยนเวลาละตีด้านใหญ่สีก็เหมือนตาเลยทวีเมย์หัวเปลี่ยนเวลาเลยกางอ่ะตัวใหญ่และเท่ากับแหลนเนตเชพเชียงไรดาวเลื่อนถอยตัวไปเลี้ยตัววารุเลยเปลี่ยนนางมาท่าไหนนอบูไอ้เราตีเราด้วยเราตีเราเนเน่เราแหลนตัวในปมมาตีเราก็เวลาเองเปลี่ยนใจผู้เปลี่ยนเลยทวีเมย์นั่งสู้กับเทปบอลนับเปลี่ยนเนตนั่งสู้เล่นมาไหนมั้งปาลุสูเปลี่ยนเวลาเลยกางอ่ะ ตัวเล็กเท่ากับฮานิชัยเปียโตนี่อาบ้าไอเราเนื้อสุกันเลยแล้วเนี่ยตะคุณเนี่ยกาไลดีกาไลไปไหมหัวกางยังใช้ไปโตนาร์เราไม่แค่ไหนนะบุอะไรใช่ไหมกูมาจะน้อยใช่มาปอนาร์เลยเอเช่ยังกูมาไม่เว้นกูอยู่ไรไหนเนี่ยมาละชาวบ้านเอเช่กูมาเนี่ยเช่นนี้มาฮานาติโลตัวเล็กไหนน่าจะทั้งหลายสัวจะน่าติไลปารีตาจ้าตัวก็จะน่าอัศเชนุขรานีตัวก็ต้องกูบอกเปล่าเลยจ้าอะไรใช่ไหมเว้ กูมันอ่ะจะน้อยเสียเปล่าไปนั่นส่วนใหญ่เป็นมาตัวเปล่าไปแล้วกูมันอ่ะเลือดที่สบไปหัวกางยังเสียบกูแต่เชื่อเพื่อทุกชาติได้บ้าอันนี้ทุกเลยดอกหัวกางอ่ะเล่นนั่นแล้วเล่นตัวไปเล่นจากตัวบารอเลยอันนี้เลยเปล่าเปลี่ยนท่าเลยทวีเมย์ไม่ได้ยับไปท่าเราไม่เข้าไปท่าไปดอกกูมันเสียมาทุกชาติอันนั้นกูมันอ่ะตัวใหญ่หน้าตัวไปจะคุกคุกจ้องอะไรได้บ้างอันนี้กางอ่ะจะน้อยเสียมาทุกหลังชาติ กูมันอะไรจะน้อยเปียกเปียนาวาเลยดีลูรีพี่นี่ละหัวกูกำลังยืนตะลุยไอ้เราตัวก็ไอ้อ่อนนี่บ้านเลยทวีเมย์ตัวคุณน่ากับเจ้าเนี่ยเทม่างาว่ามาตีผู้หลบเจ้าอะไรบ้านเลยแต่สุอะคือตัวก็บ้าหัวไอ้อ่อนนี่อะไรจะน้อยเทปีตีผู้เจ้าอยากจะคุปปองรับยามีทวีเมย์จะน้อยเอชิมาดูแลเท่าเด็กกางอ๋อไอ้ยี่มีผู้ส่งเพียงไรบ้านเลยเต็งอ่ะประตูเลยเต็งสกัดเจ้าไหนละจะน้อยเปียกเราเลยน่าเลยละ อารมณ์ไม่ดีตัวก็งี้เนี่ยภาษาก็ไม่เปลี่ยวเอเช่ตัวก็นอกเพื่อนผมไม่เป็นไรป่ะที่อาจารย์ตัวเปลี่ยนมาเปลี่ยวไหนมาบ่โอ้ตาจังตัวเปลี่ยนมาเปลี่ยวอะไรก็เข้าไปเอเช่เก๋เต้นจะน้องไม่ได้เอาเพียงไหนบ่นอกเพื่อนสิจะน้องไม่ได้มีอะไรเด็ดเช่นจะมาอาจารย์อ้อจริงเนี่ยเปลี่ยวไปเลยจะน้องเราจะเต้นท่าตัวไปเลยไอ้ยังน้องเอามาเพียบไปอะคู่มาเพียดา
Dasu, tinga di lupi ma, ba la lo dale. Araga, chino ye a shen a me a ya, holu dao sao shao po, lupi o lai la la ba. Balo, lupi lai la re suro. Hopare, eri lu daga, ne ye piani pian la re, te ya bian shen la do, te ya pian lo, a mia corre to de ya ba. O, di lasu, nan ne na levi, a colono machin debu. A shen, tati taba. Chano, ne ye me ye, bella yon su de dugo mini doma shi di de, go manga, tati lampi de. Baluso, eri tema, ne ye me ye, bella yon su de tu sigo, lim yane a shene, a gong a gong piwin tai luba. Bagang le sura, chano lim yana jama mila yabo. Biro, wonai genia, tai kai damolo, and ni anaga tipini shanto nebe, de yadu yale jui, pom yale tani barori. Natwe, dida, alo a simpila, ho, pide go. ပြည့်တဲ့ကိုဟုတ်ပြည့်တဲ့ကိုကိုဘာဖြစ်တာလဲပြီးမှပြောပြမယ်နော်မြန်လေးအခုငါတို့အနားမှာပဲနေကြာလားဟုတ်ကိုကိုကိုမန်အဲ့ဒါဘာတူလဲသိလားသိပါရဲ့ရှင်တော်ဆောင်နေကြပါဟင်တော်ဆောင်နေဟုတ်လားဟုတ်ပါရဲ့ရှင်သူကဘာလို့တိုက်နေရလဲသူတို့ရဲ့ရှန်ညိုးလို့ပြောလို့ရပါရဲ့ရှင်အော်ရှန်ညိုးရရှိရပေါ့ဟုတ်ပါရဲ့ရှင်ငါဘာလို့ရမှာလဲငါတားလို့ရမှာလား ငါတားလို့ရှားပါမလားအရှင်ရဲ့အမိန်ကိုသူတို့ညင်းပင်လို့မရပါဘူးအရှင်အရှင်တားချင်းတားလို့ရပါတယ်အင်းဒါဆိုလဲထားလိုက်သူတို့ရဲ့ရန်ညိုးဆိုတော့လဲတိုက်ဖက်စီတယောက်ယောက်ရှုံးရင်ရှက်သွားမှာပဲအရှင်ရဲ့ဆန္ဒတိုင်းမှာအရှင်ကျွန်တော်လဲမဆိုင်တာကြောင့်ဝင်းမတားပဲကြည့်နေလိုက်ပါတယ်သူတို့တယောက်ယောက်ရှုံးရင်ရှက်သွားမှာတေးကြတယ်ဆိုပြီးကြည့်နေခဲ့တာပါသူတို့ရဲ့လက်ရည်တွေကညီနေတယ်လို့လဲပြ
ไม่เป็นจะนอนจีนีเรามาเว่ต่อสองอ่ะง่ายไม่ต่อไปเนี่ยไม่เป็นเลยยังเลยเช้าที่เบียวตีต่อมาเลยตีเรื่องสุรากับเบียวตัวเราอ่ะปีหลงอ่ะตีเรามาเหอะปูบางพี่ลูกเลี้ยสุรากตีเรื่องทำไมเลยเนี่ยดีกว่าตะขาตีสองตัวยังเอาตัวเราเนี่ยจะแต่ไม่กงทงผู้เสียเปลี่ยนเลยเสียแต่ละจ้าลูกบ่าไอ้เรื่องทำไมบ่ดีลูกเวตะขาตีเบียวเปลี่ยนบ่ลาเลย ดาวิเม่ช่วงตัวเราโก้ตัวสาวนั่งกับเพื่อนบอลเราทับอยู่ใต้ดีเดียดายสุยจะนอนจิ้มในจันทร์เอาบ่ดาวจังตัวนี้ก็พนักจะเจ็บเบาอยู่ตาลายไปเลยไอรีพนักงาประตูก็มาชี้เวลามาเข้าไปในอัศลงก็เสียดสิบวันชี้เวลาบ่ดาวจังเสียดตัวจ้าวเลยเก๋ตัวจ้าวโรตัวสาวเต้นช่วงตัวเราโก้เต้นไม่ยัดจันทร์ที่บุระจันทร์เอาไม่จินตีบ่บ่ดาวิเม่เอเชียไม่จ้าจันทร์เอาเสมาใต้ตัวบ่บ่ ตัวสาวนั่งก็อารมณ์เปลี่ยวไปเปลี่ยวตัวไปตู้ใหญ่ตัวสาวเสียไม่ตีตีเลยปอดาวิเม่จะน้อยไม่มาลองสนานาจ้าเตียนตัวเราเลยพี่ป้าเม่เก๋เต้นไม่เป็นลูกคอเลยจะน้องมาอามีน้ำมาไม่ใช่ว่าวัดเต้นรู้ด้าไปเมื่อสุยเนาะไปบ้าเกาหลีเตี้ยวคอลุ่มเส้นพี่ตาเอานักการุไปเม่เตี้ยนนั่นไม่ออกมาท่าว่าเขาแก่บ้าเส้นรู้ด้าอากูดีน่าอุลาบ้าจะน้องเลยนักการุงเงี้ยไม่เย่เป็นเลยยังไปลาบี ตีว่าก็เปลี่ยนอะไรก็สกัดเปลี่ยนหมดเลยจะน้องสิวลาบุคนไหนไปตัวเลยพี่เปลี่ยนอะไรก็เจ้าจีนเองเนี่ยจะน้องนั่งคนไหนต่อมาอ่ะตีเปลี่ยนอะไรไปจะน้องเห็นหน้าอุลาเกี่ยวอะไรเขาเกี่ยวว่าเช่จะมาเรียนจะมาตีอะไรอยู่จุดไหนกันเนี่ยอ่ะคือตอนนี้จะสับปีกันเลยสั่งเขาจะเนี่ยตัดเสื้อเนาะวิดีโอเลยเอามาไลค์กันก็มาเลยไปกันไปบ้างเช่นายอยากได้มาด้วยดีสั่งเลยอ่ะสับพี่เด จะนอนสามนี้เนี่ยกูสามนี้ไม่เย่แต่ยอมเพี้ยเสียสุดเลยสั่งเขาเนี่ยดูอ่ะมาอ่ะเลี้ยงสิ่งตัวสุดเลยสั่งเขาเนี่ยก็ปรีดีจีน่าเสียหมดจ้ะสั่งเลี้ยงเท่าเลี้ยงไปตามมาไปพี่ป้าเลยอารมณ์อะไรสั่งเลี้ยงสามอย่างเอาไปน่าเสียใจบ้างเช่ดีสั่งเลี้ยงก็อาการหมดสองพี่ยังยิ่งตาเป็นนิพพานไปทั้งเลยสายเสียงเสียงไม่เป็นอะไรจะมาเรียกเช่นไงกันเลยจะสุดที่เวทีชิบาร์เลยน้องยอดีมากยังเลี้ยงสุดที่บ้านเช่